Hello everyone, আসসালামু আলাইকুম। আপনারা সব ভালা আছইন নি? আমি ভালা আছি। আইজকু আমি নতুন আরেক ভিডিও লইয়া আপনারার সামনে আইছি। আশা করিয়ার দেখবা পুরাটা, আর like, share, subscribe করবা। তে আমি আরম্ভ করি। আইজ ব্রেড দি গোলাপ জামুন বানাইতাম, তার লাগি আমি চাইর পিস ব্রেড লইছি। ব্রেডর সাইডগুন কাটিয়া মানে আগলাই লইছি। সাইড কাটা শেষ অইগেছে। এখন অউ চাইর পিস লইয়া অগুন বালা ঠিকসে জুরি করমু। জুরি করিয়া লগে আমি থুড়া পাউডার মিল্ক দিমু, আপনারা দিতাও পারইন, না দিতা পারইন। আমি থুড়া টেস্ট বাড়িবার লাগি দিছি, আর থুড়া পানি অ্যাড করছি, দেখাইতাম ভুলি গেছি। থুড়া পানি অ্যাড করিয়া মাখিয়া বাদে থুড়া ঘি অ্যাড করলাম। ঘি দিলে মানে আতো লাগতো না, সুন্দর করি গুলগুন করা যাইবো। তার লাগি ঘি দিছি। অন দিয়া সারা গুল করিলাইছি, করিয়াও দেখতে পাইছইন কতটা অইছে। এখন আমি একটা কড়াই বওয়াইমু। কড়াই তেল দিয়া, তেল গরম অওয়ার পরে আমি গুলগুন ঢালি দিমু, দিয়া লাল করি ফ্রাই করমু। এখন দেখতে পাইছইন আস্তে আস্তে কালার চেঞ্জ অইয়া আইছে, ব্রাউন কালার অইছে। পুরা কালার চেঞ্জ অওয়ার পরে আমি উঠাইমু। অলা আমি সব অলা লাল করিয়া ফ্রাই করিলাইমু। কালার খুব সুন্দর অইছে, দেখতে পাইছইন। এখন আমি ইনো একটা পাত্র বওয়াইছি, বওয়াইয়া কিছু পানি ঢালিছি, ঢালিয়া এখন চিনি দিমু। এখন বয়েল অইবো ঠিকসে। আর সেন্টর লাগি দুইটা এলাইচি দিছি। উতরে যত পানি কমিয়া আইবো আর পানিটা ডাট অইবো, এত বুঝা যাইবো যেন অইগেছে, পানি ডাট অইয়া আইবো, কালার চেঞ্জ অইবো। এরপরে কিতা করমু, নামাইয়া রাখমু, রাখিয়া কত সময় হাফ মানে ঠান্ডা অওয়ার পরে, একদম পুরা ঠান্ডা নায়, বেশ গরম থাকি থুড়া ঠান্ডা অওয়ার পরে আমি অগুন ঢালি দিমু, ঢালিয়া আমি গুড়িয়া রাখি দিমু 15-20 মিনিটর লাগি। 15-20 মিনিট বাদে আমি ঢাকনি হরাইয়া দেখমু একদম ফুলিয়া আইছে পানি খাইয়া, ভিতরে মিঠা হামাইছে, একদম ফুলিয়া সুন্দর অইগেছে। এখন একটা টেস্ট করি দেখমু কিলা অইলো। দেখইন একদম ভিতর খুব সুন্দর অইছে, ভিজিছে আর মিঠাও হামাইছে। এখন আমি টেস্ট করি দেখছি, বহুত ভালা অইছে খাইতে, ভালা লাগছে। এখন আমি কয়টা লইয়া সার্ভ করমু। আর আইজকুর ভিডিও অখানো শেষ করলাম। আশা করি আর আপনারা সবে ভিডিও দেখিয়া ভালা পাইবা, আর like, share, subscribe করবা।